넌 범죄자 새끼가 갱생할 수 있다고 생각하냐? 네! 또 잘못되면 다 켜져서 갈 수도 있다구리! 못 먹어둬! 고아! 개 삼놈의 새끼들이 둥마이! 큰일은 내 잘못이 아니라 어떤 미치도 없는 내 중간에 끼어들어가지고! 나쁜 놈들 동종을 친 게 죄입니까? 두 번 다시 내 눈에 띄지 마라! 인생은 실수를 저지르고 실수를 고쳐나가는 과정이다! 아버지는 네가 하고 싶은 게 생겨서 너무 좋더라! 저는 이제 이 꿈을 포기할 수 없어졌습니다! 거기 너! 반드시 떨어뜨린다! 반드시! 마지막으로 한 번만 규율해 주십시오! 너는 안 돼 임마! 그러게 왜 붙잡아 왜! 왜!